หื้อใจ๊ปัญญาฝ่าฟันสรรสร้าง หากิ๋นต๋ามตางมนุษย์ บ่โกงใผกิ๋น ผิดศีลพระพุทธ สุจริตสู้จีวี เถิงจักเกิดมา ยากไร้ฮักในศักดิ์ศรี หวังผลความดี สืบไปไปหน้า เกิดมาเป๋นคน ตังเจ้าและข้า เปียธิจรามวยม้าง เต๋มว่ามีเงิน ก๋องเต้าหัวจ๊าง บ่อาจแลกซื้อจีวี กันดับมวยมิตร เมื่อหม่อนเป๋นผี หวังผลความดี สู่โลกไปหน้า สู่โลกไปหน้า ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันหมายมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ ภิกขุสังฆะสามเณรเจ้าจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย และสถานีวิทยุคลื่น FM 96 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้กราบถวายก๋านต้อนฮับ ครูบาอาจ๋ารย์ต้านเจ้า ตลอดจ๋นสาธุชนญาติโยม ตี้ได้ติดต๋ามฮับชมฮับฟังกั๋นตางเฟซบุ๊กเฟซไลฟ์ ของวัดวังสิงห์คำ ของ 104 ธรรมะคลายเครียด และของญาติโยมศรัทธา เวลานี้ขอน้อมถวายก๋านต้อนฮับยามเจ๊า ต้านเจ้าอาจ๋ารย์พระครูสถิตเจติยรักษ์ ต้านเจ้าอาวาสวัดเจดีย์แม่ครัว ต้านเจ้าคณะตำบลแม่แฝก ตี้หลวงป้อได้เมตต๋าติดต๋ามเป๋นประจ๋ำตลอด นอกจากนั้นเจริญปอนคุณโยมทองคำ ทิบงคำ น้อมกราบไหว้สาเจ้า ฟังอยู่ ก็อนุโมทนาบุญขอบคุณเนาะ วันนี้ก็เป๋นวันตี้เฮาเจ้าข้าตังหลายได้หยุดพักกั๋นอยู่ เจริญปอนต้อนฮับต้านอนุศาสน์ อัศนัย ไวยานนท์เนาะ ก็ได้เข้ามาเป๋นก๋ำลังใจ๋ติดต๋ามฮับฟังธรรมะปื๊นเมืองกั๋นยามเจ๊า ลุกเน่อ ใผยังบ่ตื่น ยังบ่ลุกเตื้อ ยามเจ๊าอากาศมันเย็น อาจจะหลับม่วนหลับงัน ลุกกั๋นได้แล้ว ลุกมาทำกิจวัตรส่วนตั๋ว ไหว้พระนบธรรม แล้วก็ตรวจตราวางแผนกิจก๋านต่างๆ กิจกรรมต่างๆ ตี้จะต้องทำในวันนี้ ถ้ามัวเมาตวยต๋ามกิเลส ความขี้เกียจ ลุกขวายก็บ่ตันกิ๋นเปิ้น เวลามันบ่รอเฮา เออ รอหื้ออันอุ๊ยนี่ตื่นก่อนเนาะ เออ รอตุ๊นี่ลุกก่อนเนาะ รอเณรนี่ลุกก่อนเนาะ มันว่าเนาะ เปิ้นบ่ได้รอใผ เวลาเดินไปตังหน้าติ๊กๆ ทุกคนก็มีภาระหน้าตี้ตี้จะต้องทำ เพราะฉะนั้นตื่นมาก็รีบเร่งทำกิจวัตรส่วนตั๋ว แล้วก็สำรวจตรวจตรา วางแผน เมื่อตะวาป่นไปแล้ว ไปเยียะหยังก็บ่ได้ละ แต่วันนี้เอาความดีและความผิดพลาดตี้เกิดขึ้นในรอบวันตี้ผ่านมา เอามาปรับปรุง เอามาแก้ไข ตะวาผิดพลาดอันใดไป โอ้ อันนั้นก็ทำบ่ตัน เออ อันนี้ก็บ่ตันแล้ว มันก็เป๋นจาใด ก็ต้องแก้ตี้ไหนพ่อง แล้วตะวา โอ้ อันนี้มันดีโล ควรจะเสริมเติมเข้าไป ก็เสริมเติมคุณงามความดีเหล่านั้นขึ้นไป ถ้าเฮามีก๋านวางแผน มีก๋านตระเตรียมความพร้อม งานเหล่านั้นก็จะสำเร็จ ก็จะสำเร็จไปได้ บ่เจื้อลองไปถามท่านอาจ๋ารย์พระครูสถิต กว่าตี้เปิ้นจะแป๋งกุฏิส่งโฮงหลวงเปิ้นมาได้ ต้องมีก๋านวางแผน ต้องมีก๋านวางแบบวางแปลน แล้วก็ดำเนินก๋านแก้ไขไปตวย นี่มันบ่ถูกใจ๋กา ตี้หั้นมันดีกา เปิ้นก็ปรับปรุงจ๋นปอจะเสร็จละ หรือแม้แต่ก๋านอบรม ลองไปถามต้านอนุศาสน์อัศนัย มันจะอบรมทหาร อบรมอันนั้นอันนี้ หรือจะไปเป๋นพิธีกร เปิ้นก็ต้องมีก๋านวางแผน งานอะหยัง จะอู้เรื่องอะหยัง จะว่ามีก๋านวางแผนขลึกตึกตัก นุ่งผ้าไปอู้ มันก็อาจจะพลาด เหล่านี้เป๋นต้น ก็ฝากไว้กับญาติโยมเฮาต้านตังหลายเนาะ นำไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน เจริญปอนคุณโยมสุปราณี รูมาเนาะ วันนี้ลุกเจ๊า วันนี้ไปตางใดพ่องหมดเนาะ วันตี้ 21 นี่ได้กิ๋นลาบอยู่เนาะ ปี้น้องตางอันม่วงเขียว โยมเปิ้นมาทำบุญตวยกู้ปี๋กู้ปี๋ แต่ปี๋นี้เป๋นได้หมดเนาะ ดูไปต๋ามสถานก๋ารณ์ ตลอดจ๋นเจริญปอน ปี้อ้ายสุนทร ปี้หนานสุนทรเนาะ ก่ำลังฮับชมอยู่ ก็วันนี้มาฟังกั๋นต่อในเรื่องราวของนางมโนรา ปิ่นแก้ว มโนรา ปิ่นแก้ว เตสน์จบไปสามสี่ผูกละ ก็เรื่องราวในต๋อนตี้แล้ว ก็มาเถิงยังต๋อนตี้พญานันตราช เจ้าเมืองปัญจลนคร ซึ่งเป๋นเจ้าเมืองตี้บ่ค่อยอยู่ในทศพิธราชธรรม อู้ง่ายๆ ก็คือบ่ค่อยสนใจ๋ก๋านปกครองบ้านปกครองเมือง เอาก้าดื่มสุราเค้านารี บ่สนใจ๋จาวบ้านจาวเมืองจะตุ๊กข์จะยากจะเป๋นจาใด ตรงกั๋นข้ามกับเมืองอุตรนคร ตี้พญาเจ้าเมืองอาทิจวงศาเปิ้นปกครองบ้านปกครองเมือง โดยก๋านมีทศพิธราชธรรม ปกครองบ้านปกครองเมืองโดยศีลธรรม บ้านเมืองเปิ้นก็มีความสุข ประกอบกับตี้เมืองอุตรนคร ก็ยังมีตั๋วจ้วย ก็คือมีหนองน้ำสระบุ หรือว่าสระบกขรณี อันใหญ่กว้าง ณ ตี้หั้นก็มีพญานาคอยู่ แล้วก็เป๋นพญานาคตี้คอยจ้วยเหลืออุ้มชูบ้านเมืองหื้อมีความจุ่มเย็น ฝนฟ้าตกต้องต๋ามฤดูกาล จาวบ้านจาวจองเยียะไฮ่ไถนา เกษตรกรรม กสิกรรมต่างๆ ก็ประสบความสำเร็จ ปิจะข้าวกล้า ก็ได้ผลงามดี ส่วนตี้เมืองของปัญจลนคร พญานันตราช อย่างตี้ได้กล่าวไปตะเกียะ สนใจ๋ใยดี ใผจะเป๋น ใผจะหยังก็จ้างจาวบ้านจาวเมือง พอเป๋นจาอี้ จาวบ้านจาวเมืองก็ปากั๋นนะ ดิ้นรนต่อสู้หนี คืออพยพไปเปิ้งบรมโพธิสมภารของเจ้าเมืองอุตรนคร ป้อพญาอาทิจวงศา ไปไล่กั๋นไปจ๋นเมืองปัญจลก็เริ่มเป๋นเมืองฮ้างไปละ พญานันตราชก็ฮู้ข่าว เอ๊ะ เป๋นจาใด จาวบ้านจาวเมืองหยังอพยพกั๋นไปโละๆ ก็มาถาม พราหมณ์ถามเสนาอำมาตย์ผู้ใหญ่ตังหลายว่าจะเยียะจาใด มีหยังเขาเยียะหยังกั๋น เสนาอำมาตย์ผู้ใหญ่ก็กราบทูลเรื่องราวจาเอี้ยะ ว่าบัดเนี้ยจาวบ้านจาวเมืองเดือดฮ้อน ก็เลยต้องอพยพ เอาตั๋วรอดไปเซาะแสวงหาตี้อยู่ตี้กิ๋นตี้อุดมสมบูรณ์ ปากั๋นไปปู๊นเมืองอุตตรนคร ซ้ำป๋ายปอตี้เมืองอุตตรนครเปิ้นมีพญานาค มีหนองน้ำ กอยตี้จะอันอุปถัมภ์ค้ำจุน พอได้ยินจาอี้ พญานันทราชก็โขด แล้วก็ เอ๊ะ จะมีวิธีใด ตี้จะไปเอานาค หรือว่าเอาของหมู่นี้มาจ้วยบ้านเฮา ฮ้องเสนาอำมาตย์มาประชุมจุมนุม หมู่นี้ก็คันจะขัดขืนหรือเสนอเรื่องราวไปตางอื่น ก็จะเป๋นผลฮ้ายกับตั๋ว ก็โตยต๋ามพญาแล้วก็แนะนำว่า โอ้ ควรจะหาวิธีหื้อใผไปปราบปรามนาค จากนั้นก็ตี๋ก๋องฮ้องเป่า ตั้งรางวัล ก็มีพราหมณ์คนนึ่งฮับอาสาจะไปปราบนาค โดยป้อพญานันทราชว่า เออ ถ้าปราบได้ก็จะมีสินจ้างรางวัลมอบหื้อ พราหมณ์ผู้นี้ก็ฮับอาสาแล้วก็ดั้นด้นไป จ๋นกระทั่งได้หลายวันหลายเดือนอยู่ ไปพบเถิงตี้หนองน้ำ หนองน้ำใหญ่หลวงนี่ ก็ไปพินิจพิจารณา โอ้ อันเนี้ยละกะ แต่จะเป๋นตี้อยู่ของพญานาค ก็เลยเสกเป่าเวทมนต์คาถาสิบประกุลมนต์ยำต่างๆ ตี้มีอยู่ เสกเป่าลงไป น้ำนี่ปะโต้ ปุ่มเปือก ปุ่มเปือก สนั่นหวั่นไหวเหมือนกั๋น แต่นาคมันเป๋นใย บ่ฮู้คิง บ่ฮู้หยังเตื้อ ฮู้หมอกขยึกขยัก แล้วก็พญานาคก็มาเกิดว่า เอ๊ะ อะหยังเกิดเหตุก๋ารณ์หยังเกิดขึ้นกั๋นนี่ ใผมาเยียะหยัง ก็เลยขึ้นมาแถลงเปตเป๋นมานพน้อย เป๋นป้อจาย มานั่งอยู่ตี้ขอบสระหลวงหั้นน่ะ ส่วนพราหมณ์นี่ก็เป่าห่าจะได้ก็เหี่ยว ก็บ่เป๋นผล กึ๊ดไปกึ๊ดมา เออ ลืมใส่ยาสมุนไพรนี่ มันต้องมีส่วนผสมบ่ล่ะ อันนั้นผสมอันนี้ อันนี้ผสมอันนั้น ถึงจะเกิดเรื่อง เกิดอันนี้ขึ้นมา แต่ต๋อนนี้บ่ได้ผสมหยัง ก็เลยจะไปเซาะตั๋วยา ไปเซาะตั๋วยา เปื้อตี้จะเอามาผสมกับ แล้วก็เป่าเวทมนต์คาถากำกับไป ย้อนกล่าวเถิงตี้เมืองอุตตระ ก็ยังมีพราหมณ์แหมคนนึ่ง ก็เซาะล่าสัตว์ สิงสาราสัตว์ต๋าม เปิ้นว่าพราหมณ์หรือว่าพราน พรานล่าสัตว์ ก็เซาะไปเซาะมา จ๋นกระทั่งเตียวมาเถิงตี้หนองเนี่ย ก็ไปหันใส่พญานาคตี้แถลงเปตเป๋นมานพน้อยอยู่ พญานาคก็พอหันก็ถามว่า ต้านไปจาใด ลุกตี้ไหน ไปจาใด มาจาใด พรานคนนี้ก็บอกว่า โอ้ ปู๊น เฮาลุกเมืองอุตตระ ก็เตียวไปเซาะล่าสิงสารสัตว์ ต๋ามตี้เฮาปฏิบัติจะเยียะกะ แล้วก็พญานาคก็เลยใค่ทดสอบดูว่า มนุษย์ก๋านคบค้าสมาคมกั๋น อย่างตี้เปิ้นว่าน่ะ เปื้อนกิ๋นหาง่าย เปื้อนต๋ายหายาก หรือความฮู้จักกตัญญูกตเวทิตาทั้งต่อหน้าและลับหลังเป๋นจาใดพ่อง ก็ใค่ทดสอบว่า เปิ้นมีกำกึ๊ดกำอ่านจาใด ตลอดจ๋นเฮาเกยจ้วยเหลือ หื้อฝนฟ้าตกลงมา หรือหื้อมีข้าวของ ในบ้านในเมืองเจริญก้านกุ่งรุ่งเรืองเนี่ย เขาจะอวดจะอ้างก่อ จะว่าจาใด ก็เลยแต่งถามว่า เออ ต้านอยู่เมืองไหนก่อ พรานนี่ก็บอก ปู๊น เฮาอยู่เมืองอุตตรนครปู๊น เป๋นจาใดพ่อง เมืองปู๊น โอ้ บ้านเขา บ้านข้า เมืองข้า อุดมสมบูรณ์ ข้าวน้ำปิจจะ ข้าวกล้า อุดมสมบูรณ์กู้ประก๋าน โอ้ มันเป๋นอย่างอั้นนะ ก็เพราะว่าบ้านเมืองข้านี้ ป้อพญาแม่พญาเป๋นผู้มีศีลมีธรรม ปกครองด้วยทศพิธราชธรรม จ้วยเหลือสงเคราะห์อนุเคราะห์ผู้เดือดร้อนผู้ยากไร้ แล้วก็ป๋ายปอตี้เมืองข้าหั้น มีหนอง มีอันพญานาค พญานาคตั๋วนึ่ง โอ้ อันเนี้ยได้เปิ้งได้อิงเปิ้น เปิ้นจ้วยเหลือมนุษย์ ใผเดือดฮ้อนอันใด บ้านเมืองมีหยัง เปิ้นจ้วยอุปถัมภ์บำรุงมาโดยตลอด พญานาคนี้จื้อว่าจุมปูจิตา เป๋นพญานาคตี้มีศีลมีธรรม อบอ้อมอารี พอพญานาคจุมปูจิตาตี้แถลงเปตออกมาใค่ฟัง ใค่ฮู้ว่าคนเฮานั้นเมื่อได้เปิ้งปะอาศัยกั๋น จะดีต่อกั๋นก่อ ทั้งต่อหน้าและลับหลังก่อ บางท่านบางคนนี่ ต่อหน้านี้อู้อวดจ๋า แต่ลับหลังมาเล่าขวัญกั๋น แต่อันนี้ได้ยินอย่างอี้ พญานาคก็ เออ เปิ้นก็ยังสรรเสริญเยินยอเฮาอยู่ลูก อันนี้เป๋นเรื่องราวของนางมโนราปิ่นแก้ว ในผูกถ้วนตี้สี่ ตี้ได้เตสน์จบลงไป เถิงต๋อนตี้พญานาคใค่ทดสอบดูว่า คนเฮานั้นจะคบกั๋นตี้ใจ๋ก่อ เปิ้งปะอาศัยกั๋นยามตุ๊กข์ยามยากได้เปิ้งก่อ อวดอ้างสรรเสริญเยินยอกั๋นตลอดก่อ บ่ใจ้ว่าปะหน้ายกยอปอปั้น ลับหลังเล่าขวัญ แต่อันนี้ก็ยังดีใจ๋ว่า โอ้ เปิ้นยกยอปอปั้นกั๋น เรื่องราวจะเป๋นจาใด ติดต๋ามฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องนางมโนราปิ่นแก้ว ในผูกถ้วนตี้ห้า ต๋อนตี้นึ่ง เป๋นลำดับไป ต๋อนนี้เจริญปอนเน่อ ป้อครูติ๊ก ป้อครูณัฐพรหมเสน ก็ครูบาอาจ๋ารย์ได้เข้ามาเป๋นก๋ำลังใจ๋ลูกศิษย์ลูกหายามเจ๊า มาฟังธรรมะตวย ต้านอาจ๋ารย์เปิ้นก็จัดรายก๋านตางคลื่น 96 เป๋นนักจัดรายก๋าน เป๋นครูบาอาจ๋ารย์ ผู้ประสิทธิ์ประสาท ถ่ายทอดวิชาความฮู้ หื้อตุ๊ลูกพระหลานตวย วันนี้ได้มาติดต๋ามฮับชม ฮับฟังธรรมะกั๋นยามเจ๊า ก็ขอคุณแก้วเจ้าปกโฮมเน่อ ป้อครู ขอหื้อมีสุขภาพพลานามัย ป๊นจากภัยไก๋จากโควิดเหมือนกั๋นเน่อ ณ โอกาสบัดนี้ เวลาก็ล่วงเลยไป 20 กว่านาทีละ ก็เจิญตั้งอกตั้งใจ๋ฟัง วันนี้ก็อาจจะอยู่บ่ครบเน่อ ก็อาจจะอยู่ไป เพราะว่ากำเดียวมีศาสนกิจตี้จะต้องไปปฏิบัติ เจ๊าวันนี้ก็คือเปิ้นจะเก็บกระดูก เก็บอัฐิ อู้ง่ายๆ บ้านเฮาก็คือสังคหะ เมื่อเจ๊านี่ ฉันเจ๊า ก็คงจะอยู่ไปเถิงประมาณสักใก้ๆ จะ 7 โมงเน่อ ก็ลวดแจ้งผ่านไปตางต้านเจ้าอาจ๋ารย์พระครูสมุห์วิศวัตรตวย เผื่อเปิ้นตั้งเวลา เพราะว่าเปิ้นใจ๊ระบบเวลา ก็วันนี้อาจจะออกรายก๋านเจ๊าหน่อย เพราะจะต้องไปเจริญพุทธมนต์เจ๊า ฉันจังหันเจ๊าตี้บ้านโยมตวย ก็ฟังน้ำฟังธรรมกั๋นไปก่อนเนาะ ก็ตึกว่าปอประมาณก็จะได้ล่ำลาญาติโยมศรัทธาตวย ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โสณกะราจา ทะหะระลุทะกัง ปุจฉิสะเจ ทุมมะโน มังมาราเปติ นกราตัง คันหันติ วามังคันหันติติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันถ้าอยู่ฟังธรรม เปื้อเป๋นตางนำไปสู่หื้อได้อยู่ตี้ข้า จุมศรัทธาใหญ่น้อยจุ่งตวยต๋ามถ้อยกำธรรมบัดนี้แด่เต๊อะนา โส ราจา อันว่าพญานาคราชาต๋นองอาจได้โอกาสจะถาม จะได้โอกาสกำงามถามพรานดงรามหนุ่มเนาว่า ดูราเจ้าพรานไพร แม่นว่ามีผู้ใด ใจ๋หยาบจักมาผาบราวี คือจักฆ่าตี๋พญานาคหื้อต๋ายจากเมืองมอญ จาวนครมวลหมู่จักไปผาบสู่ผจญ ผาบยับคนใจ๋ถ่อยหื้อได้กลาดกล้อยเป๋นผี หรือจักปากั๋นยินดีจื้นสู่กับมวลหมู่อธรรม อันใจ๋ดำเอาไม้ไปจู่จ้วยใจ๋เขาเจ้าใคร่หื้อนาคนั้นเล่า มรณา ขอใค่จะบอกกล่าวหื้อฮู้ข่าวสัตย์จริงแด่เต๊อะ เมื่อนั้นพรานดงดำหนุ่มเนา ก็บอกเล่ากำไปว่า แม่นผู้ใดหยาบจ๊าจักมาต่อต้าราวี หื้อเครื่องขีเอาไม้หรือป่อง ข้าเต้าไท้จุมปูจิตตา ข้าขออาสาไปผาบเอาหอกดาบตัดหัวฟักฟันตั๋ว หื้อมันย่อย หื้อมันกลาดกล้อยบำวายจะแลนา ตังสุตวา ในกาละนั้นไส้ พญานาคใหญ่จุมปูจิตตา ได้ยินพรานจ๋าบอกกล่าว ได้ฮู้ข่าวเป๋นหมาย มีสัจจะหลายบ่น้อย จึงกล่าวถ้อยกำงามถามพรานดงรามห้าวหาญว่ากำโอกาสต้านนั้นนา มีเตี้ยงมั่นสัจจัง บ่ต้วงติงแผกปลิ้น หรือต้วงดิ้นไปมาอันจะหรือ เมื่อนั้นพรานหนุ่มเนาดงนา ก็ไขขีญาตอบถ้อยว่า ตั๋วข้าน้อยพรานไพร จ๋ากำใดก็แล้ว บ่กลาดแคล้วกองดี กำบ่มีนั้นเล่า บ่นำมาเล่า ใค่จ๋าข้าไขขีญาโดยซื่อ บ่ห่อนหื้อผิดธรรม ตางมัวดำเอาไม้ บ่เข้าใก้แป๋งปัน กลัวจักหวั่นตั๋วเก่า หื้อไม้เอาเครื่องขี พรานดงรีห้าวหาญได้โอกาสขีญา บอกนาคราชาได้ฮู้แจ้งไขว้จุประก๋าน ก็มีหั้นแลนา เมื่อนั้นพญานาคจุมปูจิตตา ฟังพราหมณา ฟังพรานดงนาบอกกล่าว ใจ๋จื้นยาวเจยบาน ด้วยเหตุว่าพรานผู้นั้นมีสัจจะมั่นหนานำ จึงไขกำกล่าวถ้อยบอกหื้อพรานหนุ่มน้อยดงดานว่า ดูราต้านพรานเหย เฮานี้มีจื้อกล่าวจี๊ว่าจุมปูจิตตา เจ้านี้ได้ฮักษาเฮาไว้ บ่หื้อเอาไม้วำวาย บ่หื้อได้ต๋ายม้วยม้าง กูณต้านมากกว้างนำหนา บัดนี้นา ภัยยะอันใหญ่มารอดไขว้ตั๋วเฮา หื้อได้หมองเหงาต่ำก้อย ตุ๊กข์จ่องหอยหลายลาม โดยเหตุว่ามีพราหมณ์ผู้นึ่งใส่หากอาสาเต๊าไท้ปัญจลนคร ดันดอยดงดอนไปหน้าบ่ายหน้ามาหมายปองข้าเล่าลาภเหล่านี้หน้าไม่มาดบ่เว้นขาดคืนวัน พรานดงต๋านหาดห้าวก็ถามต้านเต๊านคราชา ว่าจักหื้อข้านี้หน้าไปผาบเก๋ณฑ์ขนาบสันใด ขอเดียวไว้บอกกล่าวหื้อฮู้ข่าวต๋ามมีแด่เต๊อะนา เมื่อนั้นเต๊าปุรีนคราชก็โอกาสปันหมาย ว่าดูราต้านสหายแห่งข้า ต้านจุ่งไปอยู่คุ้มหญ้าลี้ซ่อน เมื่อหันพรานสอนมานี้ จักเอามือจี้วางทาน กันมีเปลวไฟทั้งคืนตั้งแต่ปื๊นนาตี เจ้าจุ่งเอาธนูดียกหยาดกระตำก๋านหยาบจ๊า หรือสวดมนต์กล้าลงไป เถิงพราหมณ์ห้าวหาดปาลา หื้อถูกยังแข้งขาหักลาก อย่าหื้อมันต๋ายจากวำวาย แล้วจุ่งผาย อย่าจ๊ากำคอพราหมณ์ กำคอพราหมณ์บาปกล้าบัดเดี่ยว แล้วหื้อมันรีบเร็วไววาด แก้ยังสิบประสาทคาถา ก๋านมันนำหนา แก้แล้วน้ำจักใสดั่งแก้วดีหลี เต๊าปุรีนคราชได้โอกาสจะไขบอกพรานไพรเมี้ยนแล้วก็รีบกลาดแคล้วไปสู่ยังตี้อยู่เมืองต๋น ส่วนพรานไพศาลบ่จารีบบ่ายหน้าลี้ซ่อนอยู่ในบ่อนเฟยนา เปื้อดังดาถ้าผ่อผู้จักมาก่อกวนขวี กระตำบ่ดีกระหยาบบ่สุภาพต๋ามรายดั่งกำหมายบอกเล่าอันจายผู้เฒ่าไขจานั้นแลนา ตัสมิง คเณ ในขณะนั้นเล่าก็มีพราหมณ์เฒ่าบาปใบ้ถือดอกไม้มาสู่ในตี้อยู่วังทาน แล้วกระตำก๋านจะถอยเอาดอกสร้อยจอมจันทร์ใส่เนื้อขันวางไว้ แล้วก็นบน้อมไหว้ปู๋จา แล้วสวดคาถาอาจกล้าบ่เนิ่นจ๊ายาวนาน น้ำสว่างทานใหญ่กว้างก็ได้ปันกว้างบัดเดียว น้ำเป๋นเกลวปุ้งขึ้นตั้งแต่ปื๊นเถิงบน พรานไพศาลสะดุ้งสติฟุ้งเววา แล้วไขจาโอกาสว่า โอ้โอยหนอ สังประหลาดมากล้ำ มันเยียะหื้อน้ำเวบนเกิดเป๋นคนมาปูนอี้ สิ่งดังนี้บ่เกยหัน อัศจรรย์แต๊ใส่กั๋นตั้งสติได้บ่จ๋า ก็รีบกำคว้าเอาธนู แล้วกึ๊ดใจ๋ดูคะนิงเล่าเถิงเต๊าเจ้านคราชา อันได้จากล่าวไว้ว่าแม่นใผมาใก้น้ำนาตี เยียะบ่ดีหยาบจ๋า จุ่งเอาธนูกล้ากุนใหญ่ยิงเข้าใส่บัดเดี่ยว พรานดงเขียวกึ๊ดแล้วก็รีบเอาธนูแก้วยิงพราหมณ์ ลูกธนูงามไหววาดไปด้วยอากาศเวหา ถูกก๋างขาพราหมณ์เฒ่า พราหมณ์เจ็บปวดเล่าเหลือหลาย ดั่งจักต๋ายม้วยม้าง ฮ้องก้องป่ากว้างแดนไกล พรานดงไพรบ่จาหกแล่นกว่าไปมา แล้วกำคอพราหมณ์เงื้อดาบ กล่าวกำคำราบหลายประก๋าน ว่ามึงสั่งใจ๋หาญถอยไร้ สร้างบาปไว้กับตั๋ว หลงเมามัวตางถอย บ่ใฝ่ฮอยตางดี เยียะกาลีหลายหลาก จักฆ่าพญานาคจื้อจุมปูจิตตา อันคนนานาน้อยใหญ่หากกราบไหว้ยอกุณ บาปจักหนุนตอบสาย หื้อมึงฮ้ายเหลือหลาย แม้นกลัวต๋าย ความนาอย่าได้จ๊าสับปัน รีบแก้มนต์ยันต์นั้นเล่า แม่นมึงบาปเศร้าหึกนา บ่แก้มนต์ยาถอยไล่ ดาบเล่มนี้ไส้เถียนกล้า จักบั่นฆ่ามึงต๋าย มึงอย่าหมายจักอยู่จะแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา เรื่องนางมโนราปิ่นแก้ว ผูกถ้วนตี้ 5 ต๋อนตี้ 1 ก็บังคมสมเร็จเสด็จ ก็วันนี้เนื่องจากตุ๊ลุงมีศาสนกิจตี้จะต้องไปปฏิบัติ อันจะบ่เตสน์เน่อ ศรัทธาก็จะง่อมเหงา พอมีเวลาก็ใจ๊เวลาให้เป็นประโยชน์ ก็นำธรรมะมาฝากฝังกับญาติโยมศรัทธา ก็ปอประมาณ เพราะว่าเวลาขณะนี้ก็ 6 โมงจะ 40 ละ จะไปสังคหะ เจริญพุทธมนต์เจ๊า ฉันจังหันเจ๊าตี้บ้านโยม ก็เดี๋ยวมันจะขวาย เปิ้นนิมนต์ประมาณ 6 โมงป๋าย 7 โมง เวลามันปอมี ก็มาปบมาปะกับญาติโยมตังหลายเนาะ วันนี้เวลาตี้จะอนุโมทนา หรือว่าได้อู้ได้จ๋าประสานนามัยกับสาธุชนญาติโยมวันนี้ ก็คงจะขออนุญาต แต่ว่าก็ขอประกาศประชาสัมพันธ์ เกี่ยวกับงานทำบุญยกยอดฉัตรเจดีย์เน่อ ในวันตี้ 21 เดือนหน้า วันตี้ 21 สิงหา อันเป๋นวันครบรอบอายุวัฒนมงคลวันเกิดของตุ๊ลุงตวย ก็ขอน้อมเอิญเจิญจวนได้ร่วมโมทนาบุญในก๋านสมทบก๋องทุนนิธิวิสิฐศีลาภรณ์ ต๋ามจิตเจตนาศรัทธาเน่อ หรือจะร่วมก๋องทุนก๋องบุญ มันมีก๋องเงินก๋องทองก๋องเพชร 500 บาท ก๋องทอง 1,000 บาท ก๋องเพชร 10,000 บาท หรือต๋ามจิตเจตนาศรัทธา ซึ่งจะได้เอาปัจจัยส่วนนี้เป๋นก๋องทุนในก๋านบูรณะปฏิสังขรณ์พัฒนาวัด ก็น้อมเอิญเจิญจวนเน่อ ก็ขออนุโมทนาบุญขอบคุณกับโยมแม่ปราณี พยัคฆไคหพลเน่อ ร่วมโมทนาบุญในก๋านสมทบก๋องทุนนิธิ 10,000 บาท โยมแม่จันดี วิสุทธินันท์ ร่วมโมทนาก๋องทุน 3,000 บาท แล้วก็ตะวาก็ได้รับแจ้งเพิ่มเติมจากโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ ก็ได้ร่วมโมทนาบุญเป๋นเจ้าภาพถวายทานต้นก๋องเพชร จ๋ำนวนหกก๋อง 60,000 บาท และตะวานี้ร่วมเป๋นเจ้าภาพในก๋านจัดสังฆตานถวายพระเจ้าพระสงฆ์แถม 30,000 บาท ก็รวมเบ็ดเสร็จก็เป๋น 90,000 บาท ขออนุโมทนาบุญขอบคุณเน่อ วันนี้ก็ขอล่ำลาญาติโยมศรัทธาเพียงเต้าอี้ก่อนเนาะ คงวันพูกก็ก้อยอู้กั๋นปะสาหน้าใหม่เน่อ ก็เดี๋ยวตุ๊ลุงก็จะเปิดไอ้ ถ้าเผื่อท่านอาจารย์พระครูสมุห์ วิศวัตรเปิ้นล็อกเวลาไว้จ๋นเถิงปู๊นน่ะ 7 โมง หรือว่าเปิ้นจะตัดเข้ารายการธรรมะอื่นก็ได้ ต๋อนนี้ก็จะเปิดฟังเสียงดนตรีบรรเลงไปเนาะ ขอความสุขสวัสดีเน่อ บังเกิดมีกับป้อออกแม่ออกศรัทธา ตลอดจ๋นครูบาอาจ๋ารย์ต้านเจ้าทุกท่านทุกคน ขอหื้อได้อยู่ดีมีสุข เจริญไปด้วยอายุ วรรณะ สุขะ พละ เหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง